ได้เขียนได้แต่งประพันธ์ไว้ ตะกี้ก็ตังอาจ๋ารย์ตังมหาลัยราชภัฏ เปิ้นก็จะได้ยินว่าจะจัดบูธอะหยังสักอย่างเนี่ย เกี่ยวกับวัฒนธรรมจังหวัดลำปาง เปิ้นก็โทรมา อาตมาภาพก็ฮับปาก โอ้ เปิ้นว่า 26 27 นี่ว่างก่อนะ เปิ้นจะจัดบูธเฉพาะของพระอาจ๋ารย์ แสมมาฮับงานวัดบุญโฮสถิต ขอเป๋น 27 ได้ก่อนะ เปิ้นจะจัดตี้หลวงป้อองค์ดำ เปิ้นจะจัดบูธอะหยังบางอย่าง ก็เลยจะหื้อข้อมูลเปิ้นไปนะ คนเฮาก็สร้างฐานะ สร้างความดี สร้างประสบการณ์ไว้ ก็บ่เป๋นหยัง อี่ป้ออี่แม่ เถิงอายุหนุ่มน้อยอยู่ ก็พยายามจ้วยเหลือพุทธศาสนา จ้วยครูบาอาจ๋ารย์ในก๋านทำงาน อย่างพระอาจ๋ารย์มหาสมชาติเนี่ย โอ้ เดินเด้อ ดิ้นรนทุกอย่างเปื้อจะหื้อก้าวไปตางพุทธศาสนา แต่ในก๋านศึกษาแหม จ้วยหลายกระบวนก๋านหลายอย่าง ก็ย่อมจะเป๋นตี้อดเอานะ อุตสาหะ วิริยะ ขันติ เนี่ย มันก็เป๋นอยู่ในตั๋วต๋นเฮา เฮาสละและบวชมาเปื้อสละ ก็จ๋ำเป๋นสละก๋านกึ๊ดของตั๋ว บางทีก็เหนื่อยเหมือนกั๋น หนักเหมือนกั๋น ก็ต้องฮับภาระของจาวบ้าน ก๋านเป๋นตุ๊เจ้าก็ย่อมจะอั้น อี่ป้ออี่แม่เนาะ เอา วันนี้จะมาอู้เล่าข่าวหยังหื้อฟัง วันนั้นฟังเรื่องตลกเนาะ วันนั้นฟังเรื่องตลก วันนี้เฮาเอาฟังเรื่องเศร้าหน่อยเนาะ เรื่องนี้อาจจะเกยว่าในสถานีลำปาง ถ้าว่าคลื่นสีขาวนี่อาจจะบ่ได้ว่ากำเตื้อ วันนี้เลยเอาเรื่องสั้นๆ อี่ป้ออี่แม่ เรื่องก๋องข้าวน้อยฆ่าแม่เนาะ วันนั้นก็ได้ยินคนขอกะ โยมแม่เปิ้นตังบ้านแลงนี่จะหา เปิ้นว่าใค่ได้ยินเรื่องก๋องข้าวน้อยฆ่าแม่แต๊ จริงๆ เรื่องก๋องข้าวน้อยฆ่าแม่ อี่ป้ออี่แม่ มันเป๋นเรื่องจริงนะ บ่ใจ้เรื่องเล่น บ่ใจ้เรื่องแต่งขึ้นมา มันเกิดอยู่ตางภาคอีสานปู๊น เกิดขึ้นตี้บ้านตาดทอง อันนี้เปิ้นจื้อว่าบ้านตาดทองนะ บ้านตาดทอง ตี้มีพระธาตุ ปัจจุบันก็มีพระธาตุอยู่ เปิ้นฮ้องพระธาตุก๋องข้าวน้อย พระธาตุก๋องข้าวน้อย เปิ้นว่าลูกคนใดลึก ลูกคนใดดื้อ บ่ฟังกำป้อแม่ หื้อไปขอพรไปไหว้พระธาตุนี่ อี้นะ เปิ้นว่านะ ลูกจะได้บ่ลึกบ่หนาบ่ด้าน เพราะว่าไอ้ทองเนี่ย จื้อว่านายทองเนี่ย ฆ่าแม่ ฆ่าแม่เพราะว่าหยัง ความหิวข้าว ความอยากข้าว ความดีเดือดเลือดขึ้นหน้า เพราะแม่มาส่งข้าวจ๊า เพราะตั๋วไถนาอยู่ มันเป๋นก๋านระงับอารมณ์บ่อยู่ คนเฮาเนี่ย ความโมหะเนี่ย โทสะ โลภะน่ะ มันมีหมดเนี่ย มันเป๋นตั๋วแฮงตี้สุดในก๋านเป๋นมนุษย์ คนเฮาถ้าโลภะ ความโลภเข้ามากำจิตใจ๋ได้ อย่างใดก็จะมากระตึงจะเอาจ๋นได้จ๋นเป๋น โมหะ ตัณหา ใค่ได้ โทสะก็คือความโกรธ ความมึด มึดมาละ กูใค่ฆ่า แต่บ่าเฮ้ย จิย่ำคอกะลิกกะลิกกั๋นมา อี้นะ ว่ายามเมื่อมันมึดได้ เปิ้นว่าคนเฮา อี่ป้ออี่แม่ คนเฒ่าเปิ้นสอนว่า มึดวันนี้หื้อไปโขดวันพูก ถ้ามึดอันเดียว โขดอันเดียว มันยังอยู่กั๋นได้ ผัวกับเมียก็จ้าง ลูกกับป้อกับแม่ก็จ้าง เปื้อนฝูงก็จ้าง มันตึงเอาละกั๋นวุ่นวันวุ่นวันนี่ก็ ถ้ามันเป๋นก็ต๋าย มันต๋ายก็ป่วยใหญ่นะ คนเฮามันคุมสติมันอยู่ หื้อหนีเหีย แป๊ดกั๋นไปเหียก่อน หายใจ๋โล่งแล้วปอ หูมันแดงแล้วปอ ก่อยมาอู้มาจ๋ากั๋น อันนี้คือมันจะเป๋นเรื่องสตินะ อี่ป้ออี่แม่เนาะ อ่ะ แล้วมาฟังเรื่องก๋องข้าวน้อยฆ่าแม่เน่อ เดี๋ยวจะอู้ไปยาว อี่ป้ออี่แม่ โอ้ อู้ยาวอาจ๋ารย์ อี่แม่ใค่ได้ยินข่าวละ เอียนเนาะ อ่ะ ลองฟังเรื่องก๋องข้าวน้อยฆ่าแม่เน่อ ขอเล่าต๋ำนานนิทานเก่าไว้ ได้แก่ก่อนไก่เป๋นซอยข้าวสาร เรื่องเล่าต๋ำนานพระธาตุก๋องข้าวน้อย ขี้ยาได้ฟังเป๋นกำร่ำถ้อย อันได้เฮียนมาแต่จั๊น ตางภาคอีสานของไทยเฮานั้น ยังมีจื้อบ้านตาดทอง จื้อว่าบ้านตาดทอง มีสองแม่ลูกอยู่กั๋นปอสอง ก้อยฮีก้อยตอง แยะนาปลูกข้าว สองแม่ลูกอยู่ตวยกั๋น ฤดูทำนา เดือน 8 เดือน 9 ไถเฝือเตียกนาละไว้ ส่วนว่าไอ้ทอง ตุ๊กข์จ๋นซ้อนใส้ อยู่กับแม่ได้เมินมา ป้อมาต๋ายละ อดสา อดสา อยู่กับมารดา แม่ซ้ำแก่เฒ่า อันนั้นแม่ซ้ำแก่ซ้ำเฒ่าซ้ำชรา ก็เลยอยู่เพื่อดูแลแม่เนี่ย ความฮักของก็มีต่อแม่อยู่เนี่ยนะ มันจะว่าจังกั๋นนะ ลูกกับแม่นะ เปิ้นก็ฮักกั๋นอยู่ตวยกั๋น ก็ดูแลกั๋นอยู่ นี่ ลูกไปไถนา แม่ไปส่งข้าว หาบก๋อนย่างไปจู๋เมื่อ เพราะความตุ๊กข์จ๋นบ่ได้หาซื้อ แม่ซ้ำแก่เฒ่าชรา มอกได้น้ำพริก จีนบ่ถามหา อยู่ตูบมุงคา ตูบฟากอยากกั๋น โอ้ แม่เฮามีใดก็กิ๋นนั่นเนาะแม่เนาะ เนี่ยจะได้มัน ขอมีข้าวก็ตึงดีอะ เนี่ย ของกิ๋นของกับนี่อย่างใดก็ได้ คนเฮาอยู่กับเพื่อดำรงชีวิต แม่ก็ เอ้า แต๊ละเอ้ย แม่ก็เฒ่ามาเต็มที จะได้ส่งข้าวมึงแหมได้สักกี่ปี๋กี่แล้ง บ่าเฮ้ย เมียมึงก็บ่ชอบเอาบ่า เนี่ย ลูกก็ โอ้ ไปใหญ่จะได้แม่ อยู่กับแม่เนี่ย ใผบ่เอา ใผบ่ฮักก็จ้างมันเต๊อะ ดูแลกั๋นไป เฮาบ่คนตุ๊กข์แม่ ใผจะมาเอาเฮาหั้น เนี่ย อยู่ตูบฟากอยากกั๋น ลูกไปไถนา มารดาอยู่บ้านเยียะกิ๋น โทรถามเผื่อไว้ เซาะผักมาแก๋งหน่อนางหางไม้ ไปส่งลูกอ้าย ตึงวันจับใส่วันนี้ แม่เมาเยียะก๋าน ได้ป๋าตั๋วปี้ กั้นเกือเจ๊ปิง ผิงไฟจ๋นหอม ปอเหลืองอิงสิง แม่จ๋า ปอปิ้งขาคอย โอ้ ได้เตื้อนะบุญบัดนี้ได้ป๋า โอ้ เขาเอามาหื้อนะ เฮาเอาข้าวปันเขา เขาก็เอาป๋ามาหื้อแม่ โอ้ จะปิ้งไปหื้อลูกกูก่อนเต๊อะ ลูกกูก็ฮู้เนี่ยก๋าน ถ้าจะอิดจะหิว โอ้ คนเฒ่าก็ดังไฟ รอไฟมอดเนี่ย รอได้ถ่าน จะปิ้งจะจี่หอมๆ ไปหื้อลูกกั๋นนะว่า ความฮักอะเนาะ อี่ป้ออี่แม่เนาะ กั้นเกือปิ้ง โอ้ แม่มันนากิ๋นนาจิ้มสักหน่อย จะหื้อลูกอย่างเดียวเนี่ย ความฮักของแม่นะ ล้นเหลือประมาณ เปิ้นว่าคุณป้อแม่ตั๋วเหนือหัวพระเจ้า 12 องค์หมื่นวัด เปิ้นว่าพระเจ้านี่ดี พระเจ้านี่ควรสักการะปู๋จา พระเจ้านี่ศักดิ์สิทธิ์ เฮาบ่ไหว้ป้อบ่ไหว้แม่ บ่ดูแลป้อแม่ของตน ไปไหว้เอาเต๊อะ 10 รอบ 20 รอบ บุญก็บ่ก้ำ อะหยังมันก็บ่จู๋เฮา เพราะว่าเฮาบ่ได้ไหว้พระในบ้าน เคารพพบยำก่อน ไปใส่ข้าวปู๋จายังวัด ข้าวปันเกยไปส่งหื้อแม่ บ่ส่งหื้อป้อ บ่ถ้าถามเต๊อะ บุญเนี่ยมันบ่ฮอซะแม่เนาะ มันคนละส่วนกั๋น นี่ แม่นี่ก็กั้นเกือเจ๊ปิ้งนี่ ได้ป๋าตั๋วปี้ กั้นเกือเจ๊ปิ้ง ผิงไฟจ๋นหอม ปอเหลืองอิงสิง แม่จ๋า ปอปิ้งขาคอย แม่ยิ้มในใจ๋ ปันตองเรียบร้อย หมายไปส่งหื้อบุตรใจ๋ เป๋นฟั่งเป๋นฟ้าว ควายก็ซ้ำควาย โคตรข้าวน้ำไป ใส่ก๋องน้อยๆ ยัดแน่นเต็ม จ๋นเต็มสะปายบ่าห้อย ฟั่งหกวิ่งไป เตียวบ่จา โอ้ ควายมานี่แหละ ลูกกูตึงก๋องกิ๋นข้าวแน่นอน ฟั่งกะฟั่ง ฟ้าวกะฟ้าว แสนอินดู ลูกหล้ากำพร้า ต๋าวันซื่อหน้ามงมง เปียเอาน้ำคอกป๋าปิ้งใส่ถง ซ้ำตี๋นย่างลง หกจุ่งออกบ้าน หกโตยวิ่งโตย แข้งก็ซ้ำหาน แม่บุยอยันบ่จา โอ้ย ฟั่งไปหาลูก แข้งก็บ่ค่อยดีคนเฒ่าเนาะ กึ๊ดหาหัวใจ๋ลูกแก้วมิ่งหล้า คงจะอยู่ท่ารอกอง แม่หีบเสียงตึก หกวิ่งย่องย่อง เหงื่อไหลไข้นอง ฟั่งฟ้าวเสียงหัน ส่วนว่าไอ้ทอง หิวอยากเสี้ยงทาน แหงนผ่อต๋าวันตังสอง เฮ้ย แม่จะได้มาตำเดียว แจ้ร้องแจ้ไก่ยังหั้น ต๋ายอยู่บ้านนั่นเนี่ยโม มืดละ ผ่อตะวันได้ติ๊กตะแป้ หรือผ่อตะวัน คนเฮาถ้าอยาก บ่มีความระงับใจ๋ อยากหยังก็จ้าง วิดๆ วามๆ กับมันเนี่ย มันจะมืดขึ้นบึดๆ บัดๆ คนเฮานะ แหงนผ่อต๋าวันตังสอง อยากเข้าเหมือนใจ๋ จ๋นปอฮ้อนต๊อง เตียวแวดจ้องจ้องไปมา จมว่าสัพพะเจ้งดาจาดมา เมื่อใดจะมาหานี่อยากเข้า โอ้ย เจ้งแม่เป๋นกำเป๋นกำ ตู้หาตุ๊กไถนา อี่ห้าผีเฒ่าเป๋นสันใดจาปานนี้ ไอ้ทองจุ่มจ๋า ใจ๋ดำกำมี บ่มาส่งหื้อตั๋วหา ใจ๋เดือดร้อน ใจ๋ไหม้เดือดร้อน เกินอั้นอัตตา แจ้งด่ามารดา เป๋นกำแสบไหม้ แม่ก็โสดเข้ามาก็หันลูกไก๋อยู่หัวโต่ง แม่อยู่หางโต่ง ทอง แม่มาแล้วเน่อ ทอง อยู่ไหน แม่เอาข้าวมาส่งลูกแล้วเน่อ ก็ฮ้องหาเป๋นกำเป๋นกำเนี่ย ลูกแต่เจ้งแม่หั้นเตียวไปเตียวมาแวดห้างหั้น นี่ กำแสบไหม้ ส่วนแม่มารดา หกมาจิ่มไก่ ก็ฟั่งเอิ้นไปกล่าวร้อง ว่าทองลูกเฮย แม่มาแล้วน้อง มาเต๊อะลูกหล้าคำใจ๋ แม่เมาปิ้งป๋า เลยมาส่งควาย มา มาบุตรนาย หัวใจ๋แม่เจ้า แม่นี่ได้ป๋า หื้อลากับข้าวเน่อตั๋วใจ๋เล่าลูกจ้า ไอ้ทองยินเสียง สำเนียงตอบต้า ใจ๋ดุสวกก้าโวยวาย หาไถนาแล้ว อีดปอจะต๋าย หิวต๋าปอหลาย มึงเมาหยังหั้น นึกว่ามึงต๋าย นอนเหี้ยอยู่บ้าน โอ้ย ด่าแม่ กำลังโพดมาปานนี้ แม่ก็เข้าใจ๋ ก้อยอู้บอกจี้ เพราะลูกอิดอั้นหิวแรง ว่าเจ้าลูกฮัก หื้ออดใจ๋แข็ง กิ๋นข้าวเอาแฮง ก้อยด่าก็ได้ โอ้ย ลูกเอ๋ย ไปด่าแม่เตี้ย ไปจ่มไปแจ้งเตี้ย แม่อะยกโต้ษหื้อแม่อภัยลูก เอากิ๋น กิ๋นก่อน ป้อกิ๋น กิ๋นนี่เหียก่อน เนี่ย คนเฮามันมึดจ้ะ แซ่มได้ยินกำอู้ดีก็เหมือนกับเอายาพิษเข้าใส่เนี่ย มันบ่ยินตวยน่ะ คนเฮาน่ะ บางคนเนี่ย แม่ก็หวังจะหื้อลูกใจ๋เย็นเนาะ มาเซ้าซี้ ก็เลยก๋ายเป๋นรำคาญ เนี่ย อี่ป้ออี่แม่ นี่ กิ๋นข้าวเอาแฮง ก้อยด่าก็ได้ แม่เมาปิ้งป๋า มาหื้อบ่าย แล้วยื่นกำไปมอบอับ ไอ้ทองสัตตา เปียจัวกำรับ แล้วเปิดผ่อเข้าออกมา ซ้ำมืดโขดล้ำด่าแม่เหมือนหมา ว่าหิงจังหาเหียก้าอี่เฒ่า โอ้ย เจ้าแม่นายแม่ไปด่าแม่เยียะหยัง เขาเต้าอี้นา ใผบ่ว่าเขา มอกใส่ปู๋จาตี้วัด ไอ้ทองผิดใจ๋ กากำได้ขวางสัตว์ เอ๊ะด่าท่านเจ้ามารดา เอ๊ะด่าท่านเจ้ามารดา หาเยียะนาไว้ เผียหมูเผียหมา มึงเอาสู่หานี้บ่ปอดอย เยียะเผียหมูเผียหมาก็บะ ก๋านเยียะ มาส่งข้าวได้อี้ก็ส่งขวาย เอามึงหาหน่อยเดียว เต้าเข้าปู๋จาใส่พระเจ้าแต๊ อี่พายเฒ่านี่ ดีใบ้ดีเหง้า หาเยียะก๋านอี้นี้มันต๋าย โอ้ ไปด่าแม่เตียละ ใจ๋เย็นป้อ ใจ๋เย็น คนเฮามืดน้ำกำดี มึงสอนใผ มึงมาสอนกูนี่นะ เนี่ย ด่าแม่ติ๊กๆ เอาละ แม่ก็จะสมัยจะเป่า จะเอาน้ำเย็นเข้าลูบ ก๋ายเปิ้นเอาน้ำมันเข้าใส่ไฟไปเหีย ด่าแม่เป๋นหมูเป๋นหมา ว่ากูเยียะนานี่เผียหมูเผียหมา โอ้ เป๋นว่ามันได้เปิ้งได้อิงกั๋นนี่ พายนี่ เนี่ย ด่ากำดีมดักกำฮ้อนกำฮ้ายใส่แม่นี่ หาเยียะนา เผียหมูเผียหมา มึงเอาสู่หานี้บ่ปอดอย แม่ฟั่งเก็บเอากิ๋นก่อนลูกน้อย แม่ยัดเต็มในมีนัก มันมีนักนะลูก จะไปดูถูกก่องข้าวน้อย ในมันแน่นนะลูก อย่าด่ามารดาเต๊อะเจ้าลูกรัก บาปจักไหลคอนตั๋วนาย แม่อู้แม่เป้า ลูกเจ้าใส่ใจ๋ ก็เหมือนเอาไฟจิใส่เฟียงแห้ง แม่อู้กำได้ เหมือนว่าแม่แกล้ง หิวจ๋นต๋าแดงแต่นั้น มันว่าพระไผด่าเจ้าแม่จ๊าน แม่ก็อดกั้นใจ๋ฟัง นั่งเป้าดูลูกแม่ด่าแม่ตังตัง ผะลึงตึงตังใส่แม่จันจาน แม่เตือนสติ ก็เลยอู้คันว่าแม่มันนี่ผิดแล้ว ปอลูกปอเจ้าลาหลังแค้ว วันพูกแม่จะหีบมา กิ๋นข้าว กิ๋นข้าว ใจ๋เย็นเต๊อะนา ไอ้ทองซ้ำมาโขดนักมาอักคืน จ๋นลมออกหู ฮ้อนแดงวืนวืน ละวือละวืนสะต้าน หาไปมาสอนอย่างนี้ หาทำไมไปมาสอน ไป อี่ผีเฒ่านี่ ใค่ต๋ายแล้วฮะ เนี่ย เวอละวืนสะต้าน มันก่ำได้เฟือ ยกขึ้นสะยาน บุบตี๋แม่เจ้ามารดา แม่ก็ไห้ฮ้อง ออกปากกำจ๋า ว่าอย่าเลยนา บุญทองลูกหล้า ด่าตี๋แม่ต๋น มืดมนต่ำหน้า จะตกอบายลุ่มปืน จะไปตี๋แม่ลูกทอง โอ้ย ไปตี๋แม่หื้อเจ๊นเนี่ย แม่ไห้ขวัญค้าง ต๋ายแน่บ่ฟื้น ขอลูกอินดูคุณนา เลือดแม่ไหลย้อย อาบหน้าอาบต๋า ลาแม่มา ารดาต๋ายลาไว้หั้น สังเวชเหลือเกิน นอนแข็งกระด้าง จมกองเลือดตางเต้าศพ ส่วนว่าไอ้ทอง มาจกปันคด กิ๋นข้าวตี้แม่ห่อมา เกี่ยวข้าวฟังฟ้าว กาบตื้นจิ๊นป๋า จ๋นอิ่มแล้วกาข้าวยังบ่เสี้ยง เหลียวผ่อมารดา แม่ใบหน้าเกี้ยง แดดส่องเวียงเมียงแจ้น้ำ เลือดไหลตกดิน อนาถเจ๋นล้ำ ไอ้ทองผู้เยี่ยมหอบเอา สิ้นใจ๋เหียแล้ว แสนโศกหมองเหงา ต๋ายเพราะความเมา เป๋นปิยาเข้า โอ้ย แม่มาต๋าย เพราะสองมือเจ้า เป๋นกรรมบ่เบาลูกรัก ไอ้ทองโหยหา น้ำต๋าไหลฟัก กึ๊ดหาแม่เจ้ามารดา แม่นี่เกยฮัก อวบฟักฮักสา ลูกมาตุ้มลา ฆ่าแม่เสียจ้อย ไอ้ทองตุ๊กข์ใจ๋ กำมังบ่น้อย แป๋งเป๋นแนวลอยระลึกไว้ นี่ เลยแป๋งพระธาตุนะ ตั้งแต่อีทองมันติดคอกออกมา แบกเอาบ่าหินก้อนเต้าหัวเต้าหัวนี่ ข้ามต้งข้ามนามาก่อขึ้น ก่อขึ้น หวังจะหื้อพระธาตุเนี่ยสูงขึ้นเปียงฟ้า จะขอลดโต้ษ ขอขมากรรมต่อแม่ มันเป๋นไปบ่ได้ อี่ป้ออี่แม่ เปิ้นว่าอนันตริยกรรม จะถามครูบาอาจ๋ารย์เต๊อะ หลายๆ รูป หลายๆ ต๋น หลายๆ องค์ เปิ้นก็ตึงฮู้ ฆ่าป้อ ฆ่าแม่ ฆ่าพระอรหันต์ เยียะหื้อเลือดตี๋นพระเจ้าออก หรือว่าห่อพระโลหิต นี่นะ ยุยงพระสงฆ์หื้อแตกกั๋น นี่พระอรหันต์ จาด สิ่งหมู่นี้เรียกว่าอนันตริยกรรม กรรมหนัก ใผบ่สามารถจะมาลบล้างกรรมนี้ได้ แม้นแต่พระอริยเมตไตรยต๋นตี้จะมาโผดโลกแหม 2000 ปี๋ไปตังหน้า จะมาตัดสินว่าคนนี้จะป๊นโต้ษกำตัด ป๊นนี่นะ บ่มีใผ สมมาตรจ๋ามตวยอีกไหม เฮ้ย กัดดัง พระอริยเมตไตรยต๋นจะมาโผดโลกไปนะ ก็ยังบ่ฮู้ว่าจะป๊นกรรม ก็เหมือนกับพระเทวทัตตี้กิ้งบ่าหินลูกดอยลงมา หื้อเขาคิชฌกูฏตกลงมาตุ๊บตับตุ๊บตับตุ๊บตับก้อนเต้าจ๊าง ตกสะเด็นใส่หัวแม่ตี๋น พระพุทธเจ้าทรงพระห่อพระโลหิต สุดท้ายมาแผ่นดินก็อดอยู่บ่ได้ อ้าแตก พระสุธาไข แม่ธรณีดึงออกไปตกมรณหกอเวจีลุ่มเปื้อน เหลือกับกระดูกกางไว้เพื่อเป๋นก๋านพุทธปู๋จา หันก่อ นี่อนันตริยกรรม ไอ้ทองก็เหมือนกั๋น ฆ่าแม่ ฆ่าป้อ ฆ่าอะหยังกระจ่างคนเฮาหมู่นี้นะ เรียกว่ากรรมหนัก บ่มีตาง เปิ้นฮ้องว่าอเวจีนรก ในนรกอันนี้ฮ้อนไหม้ เปรียบเสมือนป๋ากระป๋อง อี่ป้ออี่แม่ กึ๊ดเอาเน่อ ทดแท็ดก้นหม้อขาง เปรียบเสมือนป๋ากระป๋อง อยู่ในป๋ากระป๋อง ละปายบ่ปอ เปิ้นเอาไปต้มในไฟ ไฟอันเนี้ยฮ้อนเผาตุ๊ก 24 ชั่วโมง 100 ปี๋ 1000 ปี๋ 10000 ปี๋ ไฟนี่ก็ไหม้อยู่หั้น บึดปัด บึดปัด วิญญาณนี่ก็เป๋นฝุ่นผงสลายไป แล้วก็กลับขึ้นมาโดนทรมานทรกรรมอันแหม อยู่ในอบาย เนี่ย อยู่ในอบาย เหมือนกับป๋ากระป๋องบ่มีตางออก แล้วเอาไปใส่ไฟแหมกำ เนี่ย อนันตริยกรรมสี่ด้าน เออ สี่ด้าน ลุ่มบนก๋าง เนี่ย เป๋นไฟเหล็กหลาวแหลม ไหลเข้าไหลออก เฝ้าหลอมอยู่หั้นติ๊กๆ อันเนี้ย คนตี้ทำอนันตริยกรรม ตี้ว่าสี่อย่างห้าอย่างว่าไปตะกี้เนี่ย ฆ่าป้อฆ่าแม่ ฆ่าพระอรหันต์ ยุยงหื้อพระสงฆ์แตกกั๋น แล้วก็ทำหื้อเลือดพระโลหิตห่อจากพระพุทธเจ้า ไอ้ทองก็เหมือนกั๋น เลยสร้างเจดีย์ไว้ นี่ อี่ป้ออี่แม่นะ เป๋นแนวรอยระลึกไว้ สร้างเป๋นเจดีย์ กระดูกแม่ไว้ ขึ้นสูงขึ้นไปฟากฟ้า ขอขมากรรม มัวดำต่ำจ๊า ตี้ตั๋วลูกหล้าสร้างเวร ธาตุก่องข้าวน้อย เขียนไปต๋ามเกณฑ์ เล่าเป๋นประเด็น สอนใจ๋เต้าอัน เล่าสู่กั๋นฟังก่อนแลนายเฮย นี่ ก่องข้าวน้อย ฆ่าแม่ อี่ป้ออี่แม่ได้ฟัง ได้ฮู้ตี้ไปตี้มา ก่องข้าวน้อยฆ่าแม่ เกิดตี้จังหวัดอะหยังนะ เกิดตี้ตางใด เกิดตางภาคอีสานปู้น อี่ป้ออี่แม่เน่อ เกิดตางอีสานปู้น เปิ้นฮ้องว่าพระธาตุก่องข้าว ตั้งอยู่ตี้จังหวัดอะหยังก็ปอลืมเหียนะ ตั้งตี้ มันเปิ้นมีหลักฐานไว้ อี่ป้ออี่แม่เนาะ เปิ้นมีหลักฐานไว้ เป๋นสิ่งตี้ไว้เตือนจิตเตือนใจ๋ สิ่งตี้ไว้สอนแก่เยาวชนรุ่นหลัง นี่ เยาวชนรุ่นหลังไปผ่อเต๊อะ ยังมีอยู่เจดีย์พระธาตุก่องข้าว เหมือนกับก่องข้าวนะ จะเล่ๆ ขึ้นเหียหน่อย เปิ้นเล่าไว้เป๋นประวัติก๋ารณ์ อี่ป้ออี่แม่ได้ฟังแล้ว เตือนสติเตือนใจ๋เนาะ คนเฒ่ารุ่นนี้บ่มีใผจะไปฆ่าป้อฆ่าแม่เนาะ ใค่หื้อคนรุ่นหลังได้ฟัง เพื่อเตือนจิตเตือนใจ๋ แต่คนฟังรายก๋านก็ยังว่าน่ะ รุ่นสมัครเคิ่งเหียพ่อง เฒ่าเหียพ่อง ชราภาพก็มี ชราภาพก็มีตวย มันก็เนี่ยจะได้มันน่ะ มันก็มีคนรุ่นเนี้ยตี้เข้าวัดเข้าวา ฟังน้ำฟังธรรม อี่ป้ออี่แม่ ฟังน้ำฟังธรรม เพื่อชำระจิตใจ๋ เพื่อหื้อใจ๋เบิกบาน เพื่อหื้อใจ๋เป๋นธรรม เพื่อหื้อใจ๋มีกุศล มันก็มีเต้าเอี้ย อี่ป้ออี่แม่เนาะ เป๋นเมืองยโสธรตี้ว่าตะกี้น่ะ เลยเป๋นเรื่องเตือนจิตเตือนใจ๋ อี่ป้ออี่แม่ สุมาเต๊อะเด้อ เดี๋ยวก่อน ไปยื้อเอาทิชชู่ก่อน สิจะเป๋นหวัด ก็ว่าไห้ตวยไอ้ทองหัว หื้อป้ออี่แม่ได้ฟังเนาะ ได้ฟังหรือว่าได้สดับ แต่สิ่งนี้เป๋นสิ่งตี้สอนใจ๋ เป๋นสิ่งตี้เตือนใจ๋ ก็อย่างว่าตะกี้น่ะ คนรุ่นนี้วัยนี้ ก็เปิ้นมีก้าเข้าวัดเข้าวา ฟังน้ำฟังธรรม คนตี้ฟังรายก๋านก็หมู่คนวัยนี้เต้านั้น บ่มีละ สิ่งตี้จะไปสร้างอกุศลตี้เป๋น หรืออกุศลาตี้ว่าเป๋นกรรมตี้มันบ่ดี ก็มีแต่เข้าวัดเข้าวา ถือศีลถือธรรมไปเต้าอั้น อันนี้ไปเตือนจิตเตือนใจ๋เนี่ย ความเปิ้นว่า ในหัวใจ๋ของเรื่องนี้คือหยัง บ่ใจ้ความอยากเข้า บ่ใจ้ว่าพระคุณป้อแม่ บ่ใจ้ว่าอะหยัง มันรวมกั๋นหมด ความโกรธ นี่ ความหิว ความอยาก ก๋านเนรคุณ นี่ ก๋านเนรคุณ บ่นึกเถิงบุญคุณป้อแม่ มันรวมไปหมด นี่ มันรวมไปหมดในบรรดาแห่งก๋านฟัง ฟังธรรมะอาจ๋ารย์รูปใดก็จ้าง หรือฟังข่าวอันใดก็จ้าง มันย่อมมีอะหยังสอดแทรก อี่ป้ออี่แม่ มีหยังสอดแทรก มีหยังเตือนจิตเตือนใจ๋ คนเฮา เมื่อเตือนใจ๋แล้ว กึ๊ดแล้ว เฮาก็เอาไว้สอนใจ๋สอนต๋นของเฮา บอกลูกบอกหลานได้ บางคนก็ลูกหลานสอนได้ บางคนก็สอนบ่ได้ มันก็สอนยากอยู่ เป๋นธรรมดา น่ะ เปิ้นเลยหื้อไปไหว้ เปิ้นว่าไปไหว้ไปขอพรเนี่ยนะ เป๋นพระธาตุก่องข้าว เป๋นธาตุเนี่ยนะ ถ้าว่าเป๋นพระธาตุนี่ก็ต้องเป๋นตี้ใส่อลังคะ หรือว่าใส่สารีริกธาตุขององค์สัมมาสัมพุทธเจ้า อันนี้เปิ้นใส่กระดูกแม่เปิ้น ก็คงจะเหมือนกับกู้กระดูก ครูกระดูกบ้านเฮา นี่ ครูกระดูกบ้านเฮา ตี้ไว้ต๋ามวัดต๋ามวา ก็หันกั๋นอยู่ เลยเป๋นสิ่งตี้เตือนจิตเตือนใจ๋ เตือนจิตเตือนใจ๋ของเฮาเป๋นจั่งใด อี่ป้ออี่แม่ อันเนี้ยเป๋นสิ่งตี้ปรากฏหื้อหัน ว่าฟังแล้วได้ใจ๋ความแล้ว ได้ฮู้หลักธรรมแล้ว ได้เอามาเตือนจิตเตือนใจ๋แล้ว หื้ออี่ป้ออี่แม่ เอาไว้ชี้แจง สอนลูกสอนหลาน แนะนำคนรุ่นหลังตี้เขาต้องก๋านใค่ฮู้ เวลามันก็ใก้โกนมาแล้ว อี่ป้ออี่แม่เนาะ เวลาก็ใก้โกนมา 45 นาที ต๋อนนี้เดี๋ยวเฮาจะได้คืนเวลาหื้อตางพระอาจ๋ารย์อยู่นะ จะได้คืนเวลา ก็จะเปิดโอกาสหื้ออี่ป้ออี่แม่โทรเข้ามา ฟังเถิงจากตางใดพ่องจา หลับดึกก็หลับเจ๊า ก็ว่ารอฟังธรรมเหียก่อน แล้วพ่องก็เปิดไว้บนหัวหั้นน่ะ เต้าแจ้งเป๋นนำแล้ว ตี 2 ตี 3 ก็มาฟังแหมใหม่ พระอาจ๋ารย์สมสารนี่ลุกเจ๊ากะ อาตมาภาพตึงวันก็ตื่นตี 3 นะ ยังตันหันอยู่ อาจ๋ารย์ไลฟ์สดพ่อง ครูบาอาจ๋ารย์หลายๆ รูปหลายๆ ต๋น ก็อย่างว่าน่ะ นึ่งแก่ตั๋ว นึ่งลุกเจ๊า ถ้าหน้าหนาวสมัย มันหลับปันอิ่ม อี่ป้ออี่แม่ มันบ่ฮ้อน มันฮ้อนเหมือนหน้าฮ้อน หน้าฮ้อนเฮาจะเสียพลังงาน เหงื่อเฮาไหล ไคย่อย มันเสียพลังงาน เยียะหื้อเฮาหลับบ่ใค่ลุก อย่างง่ายๆ นี่นะ นั่นคือความอ่อนเพลียเนาะ สาธุ โยมแม่เรือนแสนตอ ไหว้สาพระอาจ๋ารย์เจ้า โอ้ สาธุ เข้าเป๋นวันเนาะ สาธุนะแม่เน่อ ได้ใจ๋ขนาดนั้นเหรอ อ๋อ สาธุนะแม่เน่อ ลูกกตัญญู ลูกกตัญ อกตัญญู อกตัญญูน่ะ ลูกกตัญญูคือลูกฮู้คุณ เปิ้นฮ้องลูกมีสามอย่าง อวิชาตบุตร นี่เหรอ ชาตบุตร เจ้า เจ้า สาธุนะแม่เน่อ ให้ก๋ำลังใจ๋พระอาจ๋ารย์เน่อ สาธุเน่อ โยมแม่ เจ้า เจ้า สาธุเจ้า อันนี้ตางแม่เรือนแสนตอวังเหนือนะ อันนี้โทรมา สาธุ เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์ สาธุ ท่านพระครู มันได้เป๋นพระครู อันแม่สายพิณเมืองปานเน่อ ตี้เฮาปะกั๋นวัดบ้านตงบอมวันนั้นเจ้า ปะกั๋นวันนั้นนี่เนาะ ตี้เปิ้นจ้อยตวยกั๋นนั่นนะ เจ้า ตี้เฮาจ้อยท่องกั๋นน่ะนะ เฮาสลากเนาะ ขอบคุณท่านพระอาจ๋ารย์เน่อ ตี้หื้อน้ำธรรม สาธุแม่ หื้อข่าวหื้อเครือม่วนเนาะ อ๋อ สาธุเน่อ โยมแม่ เจ้า เจ้า กราบไหว้สาเจ้า ขอบคุณเจ้า สาธุ สาธุ อันนี้เสียงโยมแม่สายพิณเนาะ บ้านตงซ่านตงบอมปู้นเนาะ สาธุ เจริญพร ไหว้สาพระอาจ๋ารย์เจ้า สาธุ ตางใดโยมแม่ โอ้ย แม่น้ำต๋าแม่จะบ่ย้อยอะ เห็นรู้อะ โอ้ นานแม่นานแต่ละหวานเนาะ เอ้ย ตางใดนี่แม่ แม่สลาดนะเจ้า อ๋อ แม่สลาดกะ เจ้า อ๋อ สาธุ น้ำต๋าแม่ย้อยเลยอะ อ๋อ แม่สงสารแม่ โอ้ย นั่นน่ะ วันนั้นอันขึ้นลำปางก็ไห้กั๋นเด่นหนา วันนั้นอันก็เลี้ยงผีคุ้มหลวง พ่องก็บ่ไห้ตวยวันนั้น อันนี้ ตลกพ่อง อันหยังพ่อง สาธุนะแม่เน่อ เจ้า สาธุเจ้า สาธุ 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 เจริญพร เออ อันนี้ตะกี้ถ้าจะของแม่คำมูลเหมือนกั๋นนะ ตะกี้นั้นแม่ฉลาด นี่แม่คำมูล อันนี้สายเจ็ดซ้อน เมืองปานนี่ สาธุ แม่คำมูล จ้างซอ ไหว้สาเจ้า สาธุ มีปะกั๋นวันนั้นเนาะ แม่คำมูลนะ แม่คำมูลน่ะ กับบ้านโชคดี น่ะ แม่คำมูลโชคดีน่ะ มีปะกั๋นวันนั้นนะเจ้า สาธุเนาะ โอ้ ข่าวผ่านอาจ๋ารย์ม่วนขนาดเนาะ เนาะ สาธุ มันมีหลายเรื่องกา มานะ มันจะได้ เจ้า สาธุเนาะ เจ้า เนาะ วันนั้นยายหยังก็เปิ้นเอาตังค์จ่อมถุงหื้อ 20 บาท ลืมจื้อไปหาบ้านสุบลีหั้นเนาะ ยายหยัง โอ้ สาธุ อนุโมทนาเลยเด้อ เจ้า ไหว้สาเจ้า สาธุ เจ้า อันนี้เสียงแม่คำมูลเนาะ เสียงแม่คำมูลจ้างซอ อี่ป้ออี่แม่ได้ฟัง หรือว่าความเป๋นไปของธรรมะเนาะ อ่ะ แหมสายเนาะ สาธุ เจริญพร สาธุ ตังใดใจ้ไหม อ๋อ อยู่อำเภอจูนนะ ปี้น้องพะเยาตังจูนนะ แม่ใจ๋ว่านั้น นี่เมืองจูนนะ แม่ละสักกอ อ๋อ แม่บุญนำนี่เนาะ อ๋อ สาธุ เป๋นเรื่องเกิดขึ้นตี้จังหวัดยโสธรปู้นมา เอามาเขียนมาเป๋นข่าวบ่ได้ สาธุนะแม่เน่อ สาธุ สาธุ อันนั้นก็แม่คำน้อย แม่ใจ๋ แม่คำน้อย จั่งซ้อ อายุ 48 ปี๋ คนบ้านแม่สุข แม่ใจ๋ก็โทรมาเมื่อ 2 วันก่อนครับ โอ้ย แม่ก็ฟัง ไอ้แม่บ่ได้โทรหาสักเตื้อ อีหลอ ไอ้แม่ก็ฟัง บ่ได้โทรหาเมิน นี่ล่ะ ได้ยินเมิน อ่ะ จริงๆ ถ้าอี่ป้ออี่แม่คลื่นมันเติงนะ อี่ป้ออี่แม่จะได้ยินทุกอาทิตย์ จะบ่มีขาด ทุกวันอาทิตย์นะ จะเป๋นเรื่อง เป๋นเรื่อง เป๋นเรื่อง ช่วงนี้คลื่น 106 นี่ก็จะจัดเรื่อง เอาผีคุ้มหลวงนะ อันนั้นก็ม่วน สาธุ โยมแม่พร ร้องวัวแดง สาธุ เจริญพร นี่แม่ นอนฟังเจ้านะ เออ แหละ นอนตวย นั่งตวย นอนฟัง นั่งฟังตวย มันหนาว มันบ่หนาวนี่นะ เหียจุ่มไปนะ วันนี้ก็สิมีเหียเหมือนกั๋นนี่แม่ เออ จุ่มไว้นานนี่เนี่ย อันนั้นน่ะก็อย่างเดียวกั๋น อันเดียวเหีย อันหน้าผาสีเนี่ยมุมๆ เดี๋ยวนะ มานั่งหน้าคอมนี่ สาธุอี่แม่เน่อ เดี๋ยวจะได้คืนเวลาไปให้ท่านอาจารย์ ก็เปิดจ้ะ เออ เออ อันเนี้ย เออ สาธุ สาธุเน่อ ไทย ที่เจ้าไทย เออ สาธุเน่อแม่เน่อ เจ้า นมัสการเจ้า สาธุ ป้อหนานเศรษฐ เมืองน่าน ไหว้สาครับพระอาจารย์ สาธุ ติดตาม ตลอดเลยนะครับ เทศน์ม่วนดีเนาะ สาธุ ฟังแล้วมันก็ม่วนอกม่วนใจ๋ดีครับ วันนี้ได้ฟังกั๋นข่อยเนาะ แต่เมืองจูนตวย สอนจิตสอนใจ๋ดีเนาะ นั่นน่ะ สาธุ เกี่ยวข้าวนะครับแม่นี่ น่ะ เดี๋ยวจะเอาเรื่องตลกสลับเรื่องเศร้าตวย เรื่องใค่หัวตวย สลับกั๋นไปน่ะ ตาเนาะ ครับ ครับเนาะ มันก็ธรรมดาเนาะ สาธุ เออ ขอหื้ออาจารย์ได้อยู่ดีมีสุขนะครับเนาะ เช่นกั๋นเน่อ เช่นกั๋น ฟังตี้อัน FM สตูดิโอน้อยๆ นะครับ อ๋อ สาธุ เดี๋ยวผมปอนเน่อ ครับ ก๋ำลังใจ๋หื้ออันต้านอาจารย์นะครับเนาะ ขอ สาธุ มีสุข มีเป๋นโพธิ์ใสปอกแม่ออกต่อไปครับเนาะ สาธุ สาธุ เน่อพระอาจารย์ สาธุ เจริญพร ไหว้สาอาจารย์เจ้า ตังใดแม่ แม่สวงบ้านกุนต่อ แล้วก็บ้านต่อสมาน ตำบลตะปูน อำเภอสอง จังหวัดแป้เจ้า โอ้ ได้ยินปี้น้องเดินเมืองแป้แล้วเนาะ ดีใจ๋เฮ้ย ครบจังหวัดละ โทรหลายเตื้อละ มันกดไปหลายเตื้อละ มันติด มันบ่ติดเจ้า อ๋อ เป๋น มันบ่ตันเปิ้น อ๋อ ดีหลายแบบ ก็นึกว่าตะเมืองแป้เปิ้นฟังจ้ำ ลำมีสายตะเมืองแป้ สาธุอีแม่ เนาะ แม่นอนฟังตึงวัน เนาะ อ๋อ สาธุนะแม่เนาะ เจ้า สาธุ อนุโมทนาเนาะ อาสาปี้น้องตะเมืองแป้ อันนี้ตังใดจ๊ะ ไหว้สาเจ้าอาจารย์ ตังใดอีแม่ อยู่อันภูเขียวเจ้า อ๋อ เมืองน่านนะแม่เนาะ เจ้า แม่บัวหิน อ๋อ แม่บัวหินน่ะ ภูเขียวเจ้า อ๋อ สาธุเนาะ อนุโมทนาตวยแม่ตังเมืองน่านละ เมืองแป้ละ อำเภอจูนนะวันนี้เนาะ ว่าไปตังปิด สาธุเนาะ อ๋อ จะให้ตวยหม้อ สาธุอีแม่ เจ้า สาธุ สาธุเนาะ เจ้า อ๋อ ไอ้หลานน้อย สาธุ เจริญพร นมัสการอาจารย์เจ้า โอ้ เสียงดังฟังชัด จากตังใดจ๊ะอีแม่ แม่โทรมาจากลำปางเจ้า แม่เรือนเงิน บ้านต้าขาน้อยเจ้า อ๋อ อำเภอเมืองเขานี่นะแม่เนาะ เจ้า อ๋อ อยู่ข้างวัดต้าขาน้อยเจ้า อ๋อ ปกติคลื่นลำปางอี่แม่ฟังก่อ ฟังนี่เจ้า อันนี้คลื่นใหญ่เนาะ อันนี้คลื่นสีขาว ดังไปทั่ว เจ้า โอ้ สาธุ อี่แม่ดีใจ๋ขนาด โทรติด โทรจับเหมือนน่ะ กะ เจ้า มันจนกั๋นหลายสาย อี่แม่ โทรเป๋นครั้งแรกเด้อน่ะเนี่ย อ๋อ จดเลขได้อะ กะ สาธุเนาะ เจ้า แม่เนาะ เดี๋ยวจะได้คืนเวลาเถิงหาอาจ๋ารย์เนาะ เหลือ 5 นาทีสุดท้าย เจ้า แต่ตี้วันนั้นแม่ไปบวชเณรอ้าย แม่จะท้าผ่อหาพระอาจ๋ารย์ก็บ่ปะ เจ้า ปะกำกะ โอ้ย เดี๋ยวจะไปปะกั๋นวันพุธอาทิตย์ก็ได้แม่ เจ้า ขอบคุณเจ้า สาธุ พระอาจ๋ารย์ สาธุแม่ เจ้า สาธุ แหมสายเน่อ ตังใดจ๊ะแม่ บ้านหนองเวียงป่าเป้าเจ้า อ๋อ เวียงป่าเป้านี่เก่า บ้านหยังก้อยแม่ ปงหนองเจ้า เออ ปงหนองนี่เก่า สาธุ ชัดเจนนะแม่นะ ชัดเจนดีเจ้า อ๋อ สาธุเน่อ ได้ฟัง ดูเนาะ อ๋อ นั่นน่ะ ดูล่ะ เอ็นดูล่ำเนาะ เข้าไปอยู่แต่หิวว่าหน้ามืดตามัวเนาะ โอ้ กำว่าหิวข้าวมันถึงจะอันนั้นน่ะ นั่นน่ะ ข้าวแม่เห็ดก่อนแล้วมากิ๋น ตุ๊กก็กิ๋นบ่หมด นั่นน่ะ เอ้ย สาธุนะแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุ ปี้น้องตะเวียงป่าเป้าเน่อ ทักทายไปทุกคน เจ้า สาธุ เจริญพร สาธุ เจริญพร สวัสดีครับ ครับ ตังใดจ๊ะโยมป้อ ก็อยู่อำเภองาวครับ อ๋อ บ้านหยังป้อ อำเภองาว อ๋อ บ้านตำบลบ้านโป่งครับ อ๋อ บ้านโป่ง บ้านตุ่งโป่งก็บ้านโป่งได้ป่ะ ตำบลบ้านโป่งครับ อ๋อ ตำบลบ้านโป่ง ได้ปอแล้ว ได้ฟังชัดเจนได้ปอแล้ว เพียงงาวเนาะ ชัดเจนอยู่ครับ สาธุนะโยมป้อเน่อ ดีใจ๋ครับ โทรติดนะ อ๋อ สาธุ สาธุ โยมป้อเน่อ ได้จะคืนเวลาเถิงพระอาจ๋ารย์ คนอื่นๆ โทรบ่ติดผมแล้ว สาธุ สาธุครับ ผมก็ 80 ปลายแล้ว โอ้ เสียงยังบ่เถิงนะ ถ้าผมนึกว่าสัก 50 แล้วนี่ 89 แล้วครับ โอ้ เสียงอย่างคน 50 แล้วตา อ๋อ อายุแข็งแรงเน่อป้อเน่อ อยู่กู้ฟังกู้รายก๋านคลื่นสีขาวไปเมินๆ เน่อ อดีตก็เป๋นแพทย์ประจ๋ำตำบลครับ อ๋อ เปิ้นแข็งแรงเนาะ สาธุเน่อตาเน่อ ครับ ขอบคุณครับ สาธุ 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 เจริญพรเน่อ เดี๋ยวจะได้พักสายพักเสียงตังใดจ๊ะ เจ้า เมืองแปดเจ้า เมือง แม่นิดสูงเม่นเจ้า อ๋อ อยู่สูงเม่นนะแม่ละ โอ้ เขินไปไก๋ โอ้ ดีใจ๋เน่อ ตี้เปิ้นฟังรายก๋านกั๋นหลายอยู่ ฟังตางโทรศัพท์ผมเด้อ ฟังตลอดทุกเรื่อง อ๋อ อี่แม่ติดต๋ามตางเฟซบุ๊กเลยแม่ละ เจ้า เฟซบุ๊กฟังทุกเรื่องอะ ม่วน มันก็ม่วน ตึงม่วน ตึงเศร้า ตึงตลกอะ สาธุนะโยมแม่เน่อ เจ้า สาธุ ปี้น้องเมืองแปดนะ สาธุ สาธุ เจ้า อ่ะ หมดเวลานะ อี่ป้ออี่แม่ ได้จะคืนเวลาหื้อตังต้านพระอาจ๋ารย์มหาสมชาติเน่อ เวลามันไหลโกนขึ้นมายามเดิ็ก อี่ป้ออี่แม่ได้ฟังธรรมะแล้วสบายใจ๋ สุขใจ๋ หรือว่ามีความอบอุ่นใจ๋ เพราะในธรรมะครูบาอาจ๋ารย์แต่ละต๋นละองค์เปิ้นเอาเกร็ดความฮู้ธรรมะหื้ออี่ป้ออี่แม่กับหื้อเอาไว้ชำระจิตใจ๋ เป๋นตี้พึ่งตางจิตใจ๋เน่อ คืนเวลาหื้อตังพระอาจ๋ารย์ ขอหื้ออี่ป้ออี่แม่หลับดีฝันดีเน่อ สุขก๋ายสบายใจ๋เน่อ เจริญพร สาธุ เจริญพร เจ้า ไหว้สาเจ้า อาจ๋ารย์เจ้า สาธุ